北韩近来火力全开，2号上午再度发射飞弹。 네, 합동참모본부는 오늘 오전 8시 51분쯤 북한 강원도 원산 일대에서 동해상으로 발사된 탄도미사일 3발을 포착했다고 밝혔습니다. 根据韩联社报道，北韩2号上午往日本海发射3枚短程弹道飞弹，南韩玉领导也罕见发布空袭警报，民众紧急避难。这也是北韩军方首度向北方界线发射弹道飞弹。北韩大动作再度射弹，把原因全归咎给美韩两国。 심야 담화를 낸 박정선은 한미가 대북 무력 사용을 기도한다면 북한의 특수한 수단들은 전략적 사명을 지체 없이 실행할 거라고 주장했습니다. 4架隐形战机在南韩群山空军基地上编队飞行，美韩史上规模最大警戒风暴空中联合军演。北韩当局却指控两国演习形同挑衅，美方也做出回应。A long-planned exercise focused on enhancing interoperability of our forces to work together to defend the Republic of Korea. 美方多次强调，两国军演早已安排，演习目的并非刻意挑衅北韩。美国国务院更回呛，北韩根本是拿军演当借口，正当化国内第7次核试验，更预测这2个时间点最危险。 북한의 핵실험 시기가 오는 8일 미국의 중간선거 전이 될지 아니면 15일 인도네시아에서 열리는 주요 20개국 정상회의 전후가 될지는 예측하기 어렵다고 미 당국은 설명했습니다. 今年北韩已经是第29次发射飞弹，东北亚局势再度升温。面对北韩核威胁，美韩两国严阵以待。三立新闻谢廷豪报道。